네, 좋습니다. 마라카스 뮤직 큐! 뮤직 큐! 큐! 동글동글 짝짝짝 동글동글 짝짝짝 엉덩이 두 번 돌리고 엉덩이 짝짝짝 오! 돌리고 허리를 돌리고 돌리고 자꾸 동글동글 짝 우리 모두 신나게 야야야 잘했어요. 네 오늘 이제 다음 거는 우리 명화 카드를 볼게요. 명화 카드 한번 봅시다. 명화 카드 뭔지 알겠습니까? 명화 카드를 한번 봅시다. 우리 먼저 이거 먼저 봅시다. 집중. 나라의 죽음, 아르놀피의 결혼, 해바라기, 검은 방울새의 성모, 나라의 죽음. 두 번째 거 봅시다. 생타드레스의 테라스, 민중을 이끄는 자유의 여신, 음악, 파리스의 심판, 생타드레스의 테라스, 민중을 이끄는 자유의 여신. 네, 잘했습니다. 우리 마라카스는 이제 나비가 어떻게 되는지 나비 대본 시간이 되겠습니다. 네. 우리 예쁜 공주는 분홍색 나비로 변신. 그리고 나비 날개를 한번 해볼까요? 네. 감사합니다. 예쁜 나비 그렸어요. 예쁜 나비 그렸고 우리 두 번째 학생도 여기 우와 나비가 되었어요. 이럴 때는 뭐가 필요하냐면 사진 또 찰칵 찍어야 돼요. 사진 찰칵 사진 타임. 어르신 앉아보세요. 우리 제이 앉아보세요. 예뻐라. 하나 둘셋 찰칵. 찰칵. 오늘은 나비가 되어서 꽃을 찾아보는 거예요. 봄이 되면 꽃이 피는데 나비는 꽃을 좋아해요. 우리 다 같이 꽃을 찾으러 출발! 꿀 먹고 살죠? 그쵸? 우리 같이 출발! 꽃잎이 어디 있나? 우리 여기 꽃을 찾았다. 다 바보야. 꽃을 찾았다. 우리 꽃이 어떤지 한번 느낌을 먼저 만져보아서 느껴봐요. 느낌이 어때요? 느낌이 어때요? 까치같이 한 대다가 거칠해. 거칠해. 부드러워. 아니 부드러워. 이게 더 관심 있어요. 이게 더 관심 있어요. 그렇지. 야, 이 꽃이 어때요? 까칠해. 예쁘다. 마냥 예쁘지. 분홍해. 까칠해. 발도? 느껴볼까요? 가지. 이게 무슨 느낌이야? 간지. 간지럽히기. 무슨 느낌이야? 간지러워요. 우리 같이 이번에는 안에 들어가서 더 잘 만져볼까요? 우와, 우리 채훈이 나비 이렇게 잘 해볼 거야. 이야, 앉아서 우리 비가 내린다. 우리 채훈이 앉아서 비가 내린다. 아이 좋아. 누나 엄청 잘해주네. 이야, 비가 내린다. 이야, 비가 하늘에서 슈슈슈슈. 채훈이 발. 발이 없어진다. 채훈이 발 어디 갔지? 없다. 채훈이 발 없다. 나와라. 슈. 채훈이 발 없다. 엄마 머리도 예쁘게 해줄까? 슈. 채훈이 발 없다. 나와라. 야쿠. 제이 손도 없다. 누나 손 없다. 나와라. 까꾸. 앉아볼까요? 이거 뭘까요?
만져보세요. 채연이. 만져보세요. 채연이 여기 진짜 많다. 오, 보자기 잡았어. 보자기 잡았어. 슈, 라플, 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 라플. 보자기 더 날아간다. 우와! 어때? 라플, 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 라플. 오, 좋아요. 슈, 슈. 채연이 없다. 이 비누방울 언제 할 거야? 마지막이요. 쉬었다. 까꿍. 우리 여기다가 보자기에다 많이 담아보자. 잔뜩 담아보는 거야. 자, 담아보자. 얼마나 많이 담는지 그런 담아보자. 다음에 내가 어. 하나 둘 셋 하면은 다 같이 도자기를 펴서 꽃잎을 살짝 맞아, 날려버리는 맞아. 거야. 채연이도 담아. 채연이 빨리 담으세요. 채연이 담아보세요. 채연이 담아봐. 그래, 담아. 담아봐. 그렇지. 담아보세요. 채연이 많다. 여기 많다. 채연이 봐라. 많다. 오, 어떻게 하고 싶어? 채연이 어떻게 하고 싶어? 채연이 다 잡고 싶어? 오, 여기 잡고 싶어. 여기 있는 거 잡고 싶은데. 여기 빨간 보자기 좋은데. 엄마, 누나가 안 줘. 여기 잡았어. 우와, 잘한다. 우리 채연이 잡았어. 잡았어. 이제 그만하면 그래. 같이 발 잡고 끝에 잡고 하나 둘셋 하면 팔라도 올려보는 거야. 올려보자. 채연이 간다. 끝에 잡았어? 이거를 잡은 거를 활짝 확 피는 거야. 제이 알았지? 하늘로. 하나 하나. 둘 셋. 그래봐. 잠깐만. 하나 둘 셋. 보자기가 좋았어. 이거 오늘 수업이 끝나게 해줄 거야. 슈! 오늘은 봄에 오는 꽃에 대해서 알아봤어요. 그리고 나비 한 마리랑 나비 날아가 봅시다. 슈! 나비가 돼서 꽃잎을 만져보고 슈! 나비 안녕! 나비가 됐어요. 나비 발랑 슈! 나비가 돼서 날아봅시다. 꽃이 어딨나? 슈! 슈! 야, 꽃잎이다. 좋았어. 꽃잎이다. 나비다. 슈! 슈꽃 슉! 슈! 기억해. 꽃쇼. 꽃 슈! 잘했어요. 만져보세요. 알았어요. 이제 누나 타임. 기다려봐. 누나 나비 나는 나비 꽃에 들어간다. 둘셋 끝. 이제 비눗방울 타임. 이제 마지막 시간 비눗방울. 자, 비눗방울 가봅시다. 우와, 비눗방울. 엄청 큰 거 좀 봐. 이야, 잡아볼까? 이야. 해볼까요? 갑니다. 비눗방울. 갑니다. 이야, 크다. 우와. 우와우. 어디가? 빼놔줘.
우와, 지금 간다. 어야. 오, 재훈이 뭐 하고 싶어?